아유, 아닙니다. 아니에요. 몰디브님이 주신 사연이에요. 강아지가 안 웃으면 안 행복한 건가요? 유튜브에 강아지 채널도 종종 보는데 많이 웃더라고요. 저희 집 강아지는 산책하러 가도 간식을 줘도 웃는 모습을 한 번도 본 적이 없어요. 행복하지 않아서 웃지 않는 걸까요? 개들도 표정이 있죠. 뭐 우울한 표정도 있고 기쁜 표정도 있고. 그런데 우리가 생각하는 것처럼 그 표정과 감정이 이렇게 맞아떨어지는 것들이 그렇게 많지는 않은 것 같아요. 또 사람마다 조금씩 다르게 느끼는 경우들도 있잖아요. 제가 조금 더 사실적인 걸로 반려견의 감정을 아는 걸 가르쳐 드릴게요. 꼬리를 보면 알 수 있는데요. 이 꼬리의 끝이 중요해요. 이 꼬리의 끝이 다리, 뒷다리 사이로 말려 들어가면 이거는 지금 내가 약간 무서워, 두려워, 어디 아파 라는 뜻이고요. 이 꼬리가 다리하고 다리 사이가 아닌 바깥으로 이렇게 살짝 내려가 있다면 이건 편안한 상태예요. 여기서 진짜 기분 좋은 개의 꼬리는 살랑살랑이라는 느낌 아시죠? 꼬리 뿌리에서부터 움직이는 게 아니라 꼬리 끝만 살랑살랑 이렇게 움직이거든요. 그거를 보면은 훨씬 더 좋을 것 같고요. 인상이 좋은 개들은 뭘 하고 있어도 이렇게 웃고 있는 것 같잖아요. 어쩌면은 뭐 코가 납작한 단두종 같은 경우에는 약간 그런 얼굴이 안 보일 수도 있거든요. 그래서 그럴 수도 있을 겁니다. 너무 염려하지 마시고요. 보호자님이 먼저 많이 웃어주시고 뭐 개처럼 뛰어 놀아보세요. 내 보호자가 나하고 같은 높이, 같은 톤으로 놀아준다라고 하면 정말 기분 좋아하고 웃으니까 아마 그때 웃는 얼굴 볼 수 있지 않을까요? 한번 해보세요. 개처럼 노시면 개들이 소소한 Q&A 질문에 채택되신 분들께는 반려동물을 위한 프리미엄 동결 건조 간식 포팻에서 간식을 보내드립니다.